వెల్కమ్ టు నియస్వి ఛానల్. చూడండి, ఇవాళ మీకు ఒక మెడిసిన్ ప్లాంట్స్ చూపెడతాను. పూర్వకాలంలో మనకు ఇంగ్లీష్ మెడిసిన్ అన్నీ ఉండదండి, అందరు చెట్ల మందుతో యూజ్ చేస్తారు. ఇవి చూడండి, ఇవి తమిళనాడులో బాగా దొరుకుతుందండి. తమిళనాడు, కేరళలో ఇవి బాగా యూజ్ చేస్తారండి. దీని పేరు తూదువల అని చెప్తారు తమిళ్లో. తెలుగులో అల్రకపత్రం అని చెప్తారండి. చూడండి, ఇది రెండు రకాలు ఉంటుంది. ఒకటేమో పర్పుల్ కలర్లో పూలు ఉంటుందండి, ఒకటేమో వైట్ కలర్లో ఉంటుంది. నాకు ఈ పర్పుల్ కలర్ పూలు ఇదే దొరికింది. ఈ చెట్టు తీగలాగా వస్తుందండి. ఇది ముళ్ళు అంతా చూడండి, ఆకులంతా ముళ్ళు ఉంటుంది చూడండి, ఇలా ముళ్ళు ముళ్ళు ఉంటుందండి. చెట్లంతా ముళ్ళు చాలా ఉంటుందండి. దీని కాయ చూడండి, ఇలా గ్రీన్ కలర్లో చిన్నగా ఉంటుందండి. ఈ కాయ పండైతే ఇలా రెడ్ కలర్లో వస్తుందండి. చూడండి, ఇలా రెడ్ కలర్ అవుతుంది. ఇది చెట్ల పడితే చెట్లు అయిపోతుందండి. ఇది ఎంతో ఆరోగ్యానికి చాలా మంచిదండి. ఈ వేరు, కాడలు, పువ్వులు, కాయలు, ఆకులు ఇవన్నీ మరుతు గుణం చాలా ఉన్నదండి దీంట్లో. ఇవి ఆస్తమాకు చాలా మంచిదండి, కోల్డ్కి మంచిది, థైరాయిడ్కు చాలా మంచిది, గుణం చేస్తుందండి. కట్ నొప్పికి అన్నిటికీ ఇది చాలా ఉగందదండి. ఇవి సూప్ లాగా చేయవచ్చు, రొట్టెల్లో వేసుకొని చేయవచ్చు అండి. ఈ ఆకు ముళ్ళు ముళ్ళు ఉంటాయి చూడండి, దీన్ని మెల్లగా సిజర్ పెట్టి తెంపాలండి. తెంపి మనం కషాయం లాగా కూడా చేసుకొని తాగొచ్చు, లేకపోతే సూప్ లాగా ఆకుకూర ఒక పిడికలు అంత తీసుకొని మన సూప్ లాగా కూడా చేసుకొని తాగొచ్చు అండి. నేను ఇవాళ కషాయం లాగా చేద్దామని ఉన్నానండి. కోల్డ్కు, థ్రోట్ ఇన్ఫెక్షన్ వాళ్ళకు కూడా చాలా మంచిదండి. ఇది కంటిన్యూగా ఒక 48 days తాగిండంట ఒంట్లో ఉన్న రోగం అన్నీ ఎగిరిపోతుందండి. అంత చాలా మంచిదండి. మీకు ఇలా చెట్టు ఎక్కడన్నా దొరికితే మీరు ఇమ్మీడియట్లీ తీసుకొచ్చి మీ ఇంట్లో పెట్టుకోండి. చిన్నపిల్లల నుంచి పెద్దల వరకు అందరికీ ఆరోగ్యానికి చాలా మంచిదండి. ఇప్పుడు చలికాలం కూడా వచ్చింది, కోల్డ్ ఎఫెక్ట్ అన్నీ పోతుందండి. చిన్నపిల్లలు కూడా మనం ఇవి తాపించండి. చూడండి, ఇప్పుడు మన అల్రకపత్ర కషాయం అంటే తూదువల కషాయం ఎలా చేసాం చూద్దాం రండి. నేను ఒక తులసి ఆకు చూడండి, తులసి ఆకు కొంచెం కొమ్మలు వేసుకున్నా. ఇక్కడ కాడతొట్టి ఒక 2-3 చూడండి, ఇవి ఓమవల్లి ఆకు వేసుకున్నాను. అల్రకపత్రం చూడండి, నేను కాడతోటిగా ఆ ముళ్ళు ఉన్నాయండి అట్లనే వేసేస్తున్నాను. అలాగనే ఒక చిన్న ముక్క బెల్లం వేస్తున్నాను. ఇవి చూడండి, పొడి 1 స్పూన్ ధనియా, ఒక 10 మిరియాలు, 1/4 స్పూన్ జీలకర్ర, 1/4 స్పూన్ సోంపు ఇవి దంచినానండి. దంచి దీంట్లోనే ఇలా వేసేసి బాగా మసల పెట్టాలండి. చాలా మసల పెట్టి ఒక 5 minutes వరకు బాగా మసలాలండి. మసిలినాక మనం వడకట్టుకొని గోరెచ్చగా మనం తాగొచ్చండి. పిల్లలకు కూడా 6 month పిల్లలు కూడా ఇట్లా 1 స్పూన్ అట్లా ఇవ్వచ్చండి. థ్రోట్ ఇన్ఫెక్షన్ మంచి అవుతుందండి. ఛాతీలో ఉన్న సర్ది అన్నీ పోతుంది, రిప్స్లో ఉన్న నీరు వాటర్ అన్నీ గుంజుతుందండి. చాలా ఆరోగ్యంగా ఉంటారు. ఈ అల్రకపత్ర చెట్టు మీకు ఎక్కడన్నా దొరికితే తెచ్చి ఇంట్లో పెట్టుకోండి, ఎంతో ఆరోగ్యానికి చాలా మంచిదండి. ఇది కంపల్సరీ ఒకసారి మీరు చేసి తాగండి. ఒకవేళ మీకు అల్రకపత్రం దొరకకపోతే ఈ ఓమవల్లి ఆకు, తులసి ఇవన్నీ వేసి కూడా మీరు కషాయం చేసుకొని తాగొచ్చండి. ఆరోగ్యాన్ని కాపాడుకోండి. థ్యాంక్ యూ.